광숙은 말했습니다. 결혼식 날짜는 다가오는데 이게 왜 아직도 꿈 같죠? 당연하죠. 이렇게 멋진 남자가 광숙 씨 남편이 된다는 게 말이나 됩니까? 동석이 장난스런 표정을 지으며 말했습니다. 뭐라고요? 말이 안 되면 이 결혼 당장 물러요. 광숙이 발끈하자 동석이 한 발 물러섭니다. 아이 왜 또 예능을 다큐로 받고 그러십니까? 당연히 광숙 씨가 나에게는 과분한 상대죠. 광숙 씨랑 결혼을 앞두고 있는 나야말로 비현실적으로 느껴지고 있어요.